పేరు శంకర్. మీరు చూస్తున్నారు ఆర్జిఎస్ తెలుగు ఛానల్. ఫ్రెండ్స్, ఈరోజు మనకు ఒక సిపియూని అయితే అన్బాక్సింగ్ చేద్దాం. నేను ఆల్రెడీ ఒక సిపియూని అయితే తెప్పించాను. అంటే దానికి కొంచెం చిన్న ప్రాబ్లం అని చెప్పుకోవచ్చు. అది కూలింగ్ ఫ్యాన్ అయితే ఊడిపోయి రావడం జరిగింది. అందుకే నేను ఓపెన్ చేసి అలాగే పెట్టాను, వీడియో చేద్దాం అనుకున్నాను. అయితే ఏమంటే నేను కూలింగ్ ఫ్యాన్ మాత్రం ఊడిపోయింది కదా, మళ్ళీ ఎలా అయినా వీడియో చేద్దామని చేస్తున్నాను. అయితే ఈ వీడియో లాస్ట్ వరకు చూడండి. ఈ వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు. నా ఛానల్కి ఎవరైనా కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. మీ సబ్స్క్రైబ్ ఒక నాకు సపోర్ట్ అని చెప్పుకోవచ్చు. సబ్స్క్రైబ్ చేసుకోవడం వల్ల ఏ కొత్త వీడియో పెట్టినా మీకు నోటిఫికేషన్ ద్వారా ముందుగా మీరే చూసుకోవచ్చు. అలాగే ఈ వీడియో నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోవద్దు. మీ ఫ్యామిలీ మెంబర్స్తో షేర్ చేస్తారని అనుకుంటున్నాను. ఓకే, ఈ వీడియో మాత్రం తప్పకుండా లైక్ చేయండి. మీ లైకే నాకు ఒక సపోర్టింగ్ అని చెప్పుకోవచ్చు. ఓకే, మీకు ఏమైనా డౌట్ ఉంటే కూడా కింద కామెంట్ రూపంలో తెలియజేయండి. ఓకే, ఇప్పుడైతే మనం అన్బాక్సింగ్ చేద్దాం. ఓకే, మనకు చూసుకోవచ్చు సిపియూ అయితే ఈ విధంగా వచ్చింది మనకు ఫ్లిప్కార్ట్ నుంచి. దీని ప్రైస్ చూసుకుంటే ఫస్ట్ ప్రైస్ గురించి అయితే మాట్లాడుకుందాం. మనకు ప్రైస్ వచ్చేసి 14,500 అయితే పడింది అనమాట. ఓకే, మీరు ఎవరైనా తెప్పించుకోవాలన్నా కూడా కింద డిస్క్రిప్షన్లో నేను ఇస్తాను, అక్కడ నుంచి తెప్పించుకోవచ్చు. ఓకే, ఇక్కడ చూసుకోవచ్చు, నేను ఆల్రెడీ ఓపెన్ చేశాను. ఇక్కడ చూసుకుంటే ఈ విధంగా ఒక బాక్స్ అయితే ఇవ్వడం జరిగింది. మళ్ళీ బాక్స్లో మరొక బాక్స్ ప్యాకింగ్ అయితే చేశారు. నీట్గానే ఉంది అనుకోవచ్చు. అది డ్యామేజ్ వచ్చేసి మరి ఎలా జరిగిందో ఏమో తెలియదు. ఓకే, ఇక్కడ చూసుకోవచ్చు సిపియూ ఈ విధంగా కవర్లో అయితే ప్యాక్ చేసి ఇచ్చారు. ఇప్పుడు మనం దీన్ని సిపియూని అయితే బయటకు తీద్దాం. ఫస్ట్ దీంట్లో చూసుకుందాం ఏమేమి ఇచ్చారు అనేది. ఓకే, ఇక్కడ చూసుకోవచ్చు ఒక మనకు కేబుల్ ఇచ్చారు 3 పిన్స్. ఇది వచ్చేసి మనకు ఇది పవర్ కేబుల్ అనుకుంటా. ఇది సైడ్ పెట్టేద్దాం. ఓకే, ఇప్పుడు ఈ సిపియూని అయితే మనం బయటకు తీసేద్దాం. ఇక్కడ ఈ విధంగా ఉంది. ఓకే, మనకు బాక్స్లో చూసుకోవచ్చు ఏం లేవు, మొత్తం థర్మోకోల్స్ కొన్ని డ్యామేజ్ అయినాయి. ఇక్కడ చూసుకోవచ్చు కొన్ని యూజర్ మాన్యువల్స్ ఇచ్చారు. ఇక్కడ మీకు చూపిస్తాను. ఓకే, ఇక్కడ ఒక యూజర్ మాన్యువల్, ఇక్కడ ఒక యూజర్ మాన్యువల్ ఉంది. ఇక్కడ అంతే, మరి బాక్స్లో అయితే ఏం లేదు. ఓకే, ఇక్కడ చూసుకోవచ్చు, మీరు ఎవరైనా చదువుకోవాలంటే చదువుకోవచ్చు. మనకు ఇది జీబ్రానిక్ సంబంధించింది మెయిన్గా వచ్చేసి. ఓకే, మనకు దీని ర్యామ్ వచ్చేసి 4GB ర్యామ్, 500 హార్డ్ డిస్క్తో వస్తుంది. మనకు 2500 గ్రాఫిక్ కార్డ్, హెచ్డి గ్రాఫిక్ కూడా వస్తుంది. ఇప్పుడు నేను ఓపెన్ చేసి అయితే మీకు చూపిస్తాను. ఓకే, యూజర్ మ్యాన్ అయితే సైడ్ అయితే పెట్టేద్దాం. ఓకే, మనకు ఈ కవర్ ఈ విధంగా తీసేద్దాం. చూసుకోవచ్చు మనకు ఇక్కడ ఫస్ట్ చూసుకుంటే చాలా సూపర్గా ఉంది సిపియూ వచ్చేసి. ఇక్కడ చూసుకుందాం మనం ఫస్ట్ వచ్చేసి ఇక్కడ ఈ విధంగా చూసుకుంటే మనకు ఇక్కడ జీబ్రానిక్ అని మెన్షన్ చేశారు. ఇక్కడ ఇన్నోవా, అలాగే ఇక్కడ కొన్ని స్టిక్కర్స్ అయితే వేశారు. ఇక్కడ మనకు RGB అనమాట. ఇది వచ్చేసి చాలా ఎక్సలెంట్ కలర్ ఉంటుంది. మనకు 7 or 8 కలర్స్ ఉంటాయి. ఓకే, ఇక్కడ చూసుకుంటే పైన చూసుకుంటే మనకు 3 USB పోర్ట్స్ ఇచ్చారు. అలాగే ఒకటి హెడ్ ఫోన్స్, అలాగే మైక్ ఇచ్చారు. మనకి ఇక్కడ అంటే LED లైట్ ఇచ్చారు అనమాట. మనకు ఒక్కొక్క మోడ్లో ఒక చేంజ్ చేసుకోవచ్చు. ఇక్కడ పవర్ ఆన్ ఆఫ్ బటన్ ఇచ్చారు. ఓకే, ఇది మనకు హెయిర్ ఫిల్టర్ మ్యాగ్నెట్ అనమాట. ఇది వచ్చేసి ఇక్కడ ఈ విధంగా అతికించాలి. ఓకే, మనం ఈ సైడ్ తిప్పి చూసుకుంటే ఏం లేదు. మరి బ్యాక్ చూద్దాం. ఇప్పుడు ఇక్కడ బ్యాక్ చూసుకుంటే ఇక్కడ కొన్ని పోర్ట్స్ ఇచ్చారు. ఇక్కడ ఇది RGB కూలింగ్ ఫ్యాన్ అనమాట. ఓకే, ఇది కాకుండా వేరేది ఊడిపోయింది. ఇప్పుడు ఇది కాదు, ఇక్కడ చూసుకోవచ్చు ఇది బాగానే ఉంది RGB అనమాట. ఇక్కడ ఒక కూలింగ్ ఫ్యాన్ ఇచ్చారు. ఇక్కడ పవర్ అడాప్టర్ పిన్ ఇచ్చారు కదా, మనం పవర్ ఇక్కడ పెట్టాలన్నమాట. ఇక్కడ USB ఇచ్చారు. అలాగే మనకు ఇక్కడ కొన్ని పోర్ట్స్ ఇచ్చారు. ఇప్పుడు మనం ముందుకైతే తీసి చూపిస్తాను. ఇక్కడ చూసుకోవచ్చు మనకి ఇది మేము వచ్చేసి ఇక్కడ మొత్తం గ్లాస్ ఫినిష్ అనమాట. ఓకే, ఇది మొత్తం గ్లాసు. ఓకే, ఇక్కడ కొన్ని స్క్రూస్ ఇచ్చారు. మీకు ఇప్పుడు విప్పి చూపిస్తాను దీంట్లో ఉన్నవి ఏంటంటే అనేది. ఓకే, ఈ విధంగా 4 స్క్రూస్ అయితే ఇచ్చారు. ఈ విధంగా మనం విప్పుకుందాం ఇప్పుడు వచ్చేసి. ఓకే, మనం ఈ విధంగా గ్లాస్ని అయితే తీద్దాం. గ్లాస్ కూడా చూసుకుంటే స్టిక్కర్ ఇచ్చారు. ఓకే, ఇప్పుడు మనం చూసుకోవచ్చు ఈ విధంగా అయితే ఉంది. మనకు మొత్తం టోటల్గా వచ్చేసి మనకు ఇక్కడ చూసుకోవచ్చు ఇది మనకు ఫ్యాన్ ఊడిపోయింది అన్నాం కదా, ఇప్పుడు మీకు ఫ్యాన్ అయితే చూపిస్తాను. ఓకే, ఇక్కడ చూసుకోవచ్చు మనకి ఇక్కడ మదర్ బోర్డ్ ఉంది. ఓకే, ఇక్కడ హార్డ్ డిస్క్, అలాగే మనకు కొన్ని వైర్స్ ఉన్నాయి. ఇక్కడ చూసుకోవచ్చు మనకు కొన్ని వైర్స్ ఎక్కువనే ఉన్నాయి అనుకోవచ్చు. ఇక్కడ RGB అనమాట. ఇది వచ్చేసి ఇక్కడ మీకు చూపిస్తాను నెక్స్ట్ చూపించినప్పుడు. ఇది RGB, మనకు RGB కలర్. ఇది మనకు మెయిన్గా పోయింది అనమాట. ఓకే, చూసుకోవచ్చు ఇది రిటర్న్ పెట్టాను నేను ఒక 10 సార్లు 15 సార్లు కాల్ చేసి ఫ్లిప్కార్ట్కి వచ్చేసి ఆఫీస్కి. ఇంకా నెక్స్ట్ టైం అలా ఇలా
వచ్చిందనమాట రిటర్న్ ఆప్షన్. ఓకే, ఇది మనకు ఈ విధంగా చూసుకోవచ్చు. ఊడిపోయింది, అసలు ఆన్ అవుతుంది కానీ మనకు స్క్రీన్ అనేది మిర్రర్గా రావడం జరుగుతుంది. కూలింగ్ ఫ్యాన్ ఉండడం వల్ల హీట్ అవుతుంది. ఓకే, ఇక్కడ చూసుకోవచ్చు మనకు ఇది 4GB ర్యామ్ ఉందన్నమాట. ఇక్కడ 500 హార్డ్ డిస్క్ ఉంది. ఇక్కడ బిల్డ్ క్వాలిటీ మాత్రం చాలా ఎక్సలెంట్ అని చెప్పుకోవచ్చు. ఒక 15,000లో ఇంత బిల్డ్ క్వాలిటీ అంటే ఒక ఆసమ్ అని చెప్పుకోవచ్చు. మంచి CPU కూడా. కానీ ఇది ఎలా జరిగిందో అసలు అర్థం కావలేదు. ఇప్పుడు మీకు ఈ ఆన్ అనేది చేసి మీకు చూపిస్తాను ఏ విధంగా ఉంది, ఏ విధంగా ఆన్ అవుతుంది, కలర్ ఏ విధంగా ఉంది అనేది. ఓకే, ఇప్పుడు మీకు ఈ ఫ్యాన్ అయితే పెడతాను. అంటే ఇది తిరగడం లేదు ఫ్యాన్ వచ్చేసి. ఇప్పుడు మీకు చూపిస్తాను. ఇది RGB అనమాట. ఇక్కడ చాలా RGBs ఉంటాయి. మీకు చేంజ్ చేసి ఇప్పుడు అయితే మీకు చూపిస్తాను. ఓకే, ఒక మంచి CPU అని కూడా చెప్పుకోవచ్చు. ఎవరైనా పర్చేస్ చేయడం ఈజీగా పర్చేస్ చేయొచ్చు. ఇప్పుడు మీకు చూపిస్తాను ఆన్ చేసేసి. ఓకే, నేను ఈ గ్లాస్ అయితే ఏం మాత్రం ఫిట్ చేయడం లేదు. నేను గ్లాస్ అయితే అలాగే పెడుతున్నాను. ఇప్పుడు మీకు ఆన్ చేసి అయితే చూపిస్తాను. ఓకే, ఇప్పుడు నేను నా దగ్గర ఇన్వర్టర్ ఉంది కాబట్టి డైరెక్ట్ ఇన్వర్టర్ పెడుతున్నాను. ఇది పవర్ కేబుల్ ఉంది కాబట్టి పవర్ కేబుల్ నేను బ్యాక్ అయితే ఇస్తున్నాను. ఓకే, మనకు ఈ పవర్ కేబుల్ ఉంది కదా, ఇది మనకు వచ్చేసి 3mm అనేది ఇన్వర్టర్కి ఇద్దాం. ఓకే, ఇన్వర్టర్కి ఇచ్చిన తర్వాత ఇక్కడ చూసుకోవచ్చు మనకు పవర్ అనేది ఇక్కడ ఇవ్వాలన్నమాట. ఇక్కడ చూసుకోవచ్చు, ఇక్కడ ఇవ్వాలి. ఓకే, ఇక్కడ మనకు పవర్ అనేది ఇక్కడ ఇద్దాం. ఓకే, ఇప్పుడు చూసుకుందాం. మనం వచ్చేసి ఈ విధంగా పవర్ ఇద్దాం. ఇప్పుడు మనమైతే ఆన్ చేసి మీకు చూపిస్తాను. ఓకే, నేను ఆన్ అనేది చేశాను. ఇప్పుడు మీకు చూపిస్తాను. ఓకే, ఇప్పుడు నేను ఆన్ అయితే చేసి చూపిస్తాను. మీకు ఇక్కడ ఆన్ బటన్ ఉంది, ఆన్ చేద్దాం. ఓకే, చూసుకోవచ్చు మనకు ఒక ఎక్సలెంట్ కలర్ అని చెప్పుకోవచ్చు. స్టార్టింగే చూసుకోవచ్చు విత్ ఇన్ కలర్ అనేది చేంజ్ అవుతుంటుంది. మీకు ఇక్కడ లోపల కూడా నేను చూపిస్తాను. ఓకే, ఇప్పుడు ఈ సైడ్ చూపిస్తాను మీకు వచ్చేసి. ఓకే, ఇప్పుడు మీరు ఇది చూసుకోవచ్చు. మనకు ఈ RGB కలర్ ఫ్యాన్ అయితే తిరుగుతుంది కానీ ఇక్కడ చూసుకోవచ్చు మీరు, ఇది డ్యామేజ్ అయింది కదా. ఈ ఫ్యాన్ అయితే తిరగడం లేదు. ఇక్కడ హార్డ్ డిస్క్ అలాగే ఇక్కడ కొన్ని కేబుల్స్ ఉన్నాయి చూసుకోవచ్చు. ఒక ఎక్సలెంట్ RGB కలర్ అని చెప్పుకోవచ్చు. మీకు ఇప్పుడు నేను ఇక్కడ పోర్టు మెన్షన్ చేశారు కదా, బటన్ వచ్చేసి. ఓకే, ఇక్కడ మీకు మంచి కనబడ. ఓకే, ఇక్కడ బటన్ ఉంది కదా, ఇప్పుడు ఈ బటన్ ప్రెస్ చేసినట్లయితే కలర్ చేంజ్ అవుతుంది చూసుకోవచ్చు మీరు. ఓకే, చూసుకోవచ్చు మీరు బ్యాక్ అలాగే ఫ్రంట్ కూడా రెండు కలర్ అనేది చేంజ్ అవుతుంది. మరొకసారి అయితే నేను క్లిక్ చేసి చూపిస్తాను మీకు. చూసుకోవచ్చు, ఇది ఒక అద్భుతమైన కలర్ అని చెప్పుకోవచ్చు. మంచి గేమింగ్ CPU అని కూడా చెప్పుకోవచ్చు. అద్భుతం అంటే అద్భుతం. నాకు మెయిన్గా దీంట్లో ఈ ఫ్యాన్ డ్యామేజ్ అయింది కదా, ఈ ఫ్యాన్ వచ్చేసి అదే తిరగడం లేదు. ఆ ఫ్యాన్ తిరుగుంటే ఒక మంచి అని చెప్పుకోవచ్చు. నేను చూద్దాం, మరి నేను బయట పర్చేజ్ చేయాలనుకుంటున్నాను. మళ్ళీ నేను చాలా రోజులు కావాలి కాబట్టి చూసుకోవచ్చు. ఈ విధంగా ఆన్ చేసుకోవచ్చు, ఆఫ్ చేసుకోవచ్చు. ఒక మంచి CPU అని కూడా చెప్పుకోవచ్చు. మీరు ఇక్కడ చూసుకోవచ్చు. ఓకే, ఈ అన్బాక్సింగ్ చేశాను అనుకుంటున్నాను. వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఎవరైనా పర్చేజ్ చేయాలంటే కూడా మీకు దగ్గరలో ఉంటే పర్చేజ్ చేయండి. ఎందుకంటే మీకు లాంగ్ ఉంటుంది కాబట్టి, మేము చాలా లాంగ్ ఉంటాం కాబట్టి మాకు డ్యామేజ్ అయ్యి వస్తాయన్నమాట ప్రోడక్ట్స్. డెలివరీ బాయ్స్ ఎక్కడ పడితే అక్కడ పడేసి. ఓకే, చూసుకోవచ్చు చాలా ఎక్సలెంట్ అని చెప్పుకోవచ్చు. 15,000లో ఒక మంచి CPU అని కూడా చెప్పుకోవచ్చు. ఓకే, తీసుకోవాలనుకుంటే ఎవరైనా తప్పకుండా పర్చేజ్ చేయండి. నాకు బాగా నచ్చింది దీంట్లో మాత్రం. నాకు వచ్చేసి గేమ్ RGB కలర్ అని చెప్పుకోవచ్చు. నేను ఆల్రెడీ PUBG టెస్ట్ కూడా చేశాను. అయితే మనకు స్క్రీన్ వచ్చేసి మిర్రర్ వస్తుంది. అందుకే నేను ఈ సెట్ చేసి చూపించలేకపోతున్నాను. ఓకే, చూడొచ్చు మీకు ఎక్సలెంట్ అంటే ఎక్సలెంట్ చెప్పుకోవచ్చు.